فرش التراب. ބުއްދިވެރިޔަކީ ކާކުތޯ؟ يضمني. މަޝްހޫރު ތިއޮރެޓިކަލް ފިޒިސިސްޓެއް ކަމުގައިވާ ސްޓީވަން ހޯކިންގްސްއާ ކުރެވުނު އިންޓަވިއުއެއްގަ އޭނަ ބުނެފައިވަނީ، ސުވަރުގެއެއް ނުވަތަ މަރުވުމަށްފަހު އަންނަން އޮތް ޙަޔާތެއް އެއީ ނުވާ އެއްޗެއް ކަމުގަ، އަދި އެއީ ކޮން ޚިޔާލީ ވާހަކަތަކެއް ކަމުގަ. އަދި އޭނައަށް ލިބިފައިވާ ބުއްދިއާ ޢިލްމުގެ ސަބަބުން އޭނާއެކޭ، ޖާހިލިއްޔަ ޒަމާނުގަ ޢަރަބިންގެ ތެރޭގަ އުޅުނު ތަނެއް ދޮރެއް ނުދަންނަ މުޝްރިކެކޭ އެއްވެސް ތަފާތެއް ނެތް. ސްޓީވަން ހޯކިންގްސްއަށް ލިބިފައިވާ ބުއްދީގެ ސަބަބުން އޭނާއެއް ޖާހިލިއްޔަ ޒަމާނުގެ ކާފަރުންނަށްވުރެ ވިސްނުމާ ތޫނުފިލި ކަމުގެ ގޮތުން ހަމަ އެންމެ ތަންފުކެއް ވެސް މައްޗަކަށް ނުޖެހުނު. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާފަރުންނާ ބެހޭގޮތުން ވަޙީ ކުރައްވަނީ، އެބައިމީހުންނަށް ކަމުގެ ޙަޤީޤަތް އެނގޭ ދުވަހު އެބައިމީހުން ބުނާނެ ކަމުގަ، وقالوا لو كنا نسمع أو نعقل ما كنا في أصحاب السعير. ކާފަރުން އެދުވަހު ބުނާނެ ކަމުގަ، އަހަރުމެންނަކީ އަޑުއަހާ އަދި ބުއްދީގެ ބޭނުންކޮށް އުޅުނު ބަޔަކު ކަމުގަ ވީ ނަމަ، ނަރަކަވަންތަވެރިންގެ ގޮތުގަ މިއަދު ވާކަށް ނުޖެހުނީހޭ. އެދުވަހުން އެބައިމީހުންގެ އަމިއްލަ ދޫތަކުން އެއްބަސްވާނެ، އެބައިމީހުންނަކީ ބުއްދީގެ ބޭނުންކޮށް އުޅުނު ބައެއް ނޫކަމަށް. ނަރަކަ ބަލަހައްޓަވާ މަލާއިކަތް ބޭކަލުން އެދުވަހުން ކާފަރުންނާ ސުވާލު ކުރުމުން ކާފަރުން އެއްބަސްވާނެ، އެބައިމީހުންނަކީ ވިސްނާ ފިކުރުކޮށް އުޅުނު ބައެއް ނޫކަމަށް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ބުއްދީގެ ނިޢުމަތް ދެއްވީ، އޭގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ ވިސްނާ ފިކުރު ކުރުމަށް. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންގެ މައިންގެ ބަނޑުތަކުން ތިޔަބައިމީހުން ނެރުއްވީ، އެއްވެސް އެއްޗެއް ނޭނގޭ ޙާލުގައޭ. وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون. އަދި އެއަށްފަހު ތިޔަބައިމީހުންނަށް އިވުމާ، ފެނުމާ، ބުއްދީގެ ނިޢުމަތް އެކަލާނގެ ދެއްވީ، ތިޔަބައިމީހުން ޝުކުރުވެރިވުމަށްޓަކައޭ. ޝުކުރުވެރިވުމަށްޓަކާ އެކަލާނގެ އެންގެވި ގޮތަށް މި ޙަޔާތް ވޭތުކުރަންވީ. އިވުމާ ފެނުމުގެ ނިޢުމަތް ބޭނުންކޮށްގެން މަޢުލޫމާތުތައް ހޯދާ، އަދި ބުއްދީގެ ނިޢުމަތް ބޭނުންކޮށްގެން އެ މަޢުލޫމާތުތަކާ ދޭތެރޭ ވިސްނާ ފިކުރުކުރާ މީހަކަށް ޔަޤީންވެގެންދާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް މި ޙަޔާތް ވޭތުކޮށްގެން ނޫނީ، މި ޙަޔާތާ ވަކިވުމަށްފަހުގަ އެމީހަކަށް ކާމިޔާބެއް ނުލިބޭނެކަން. އާދެ، އެހެންކަމުން، ޙަޤީޤީ ބުއްދިވެރިންނަކީ ކޮބާކަން ބަޔާން ކުރައްވަމުން، އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، الكيس من دان نفسه وعمل لما بعد الموت. ޙަޤީޤީ ބުއްދިވެރިޔަކީ، އޭނާގެ ހަވާ ނަފްސުގެ މައްޗަށް ގަދަވެގަނެ، އަދި ދުނިޔޭގެ ޙަޔާތާ ވަކިވުމަށްފަހު އަންނަން އޮތް ދުވަހަށްޓަކާ ތައްޔާރުވާ މީހާއޭ. والعاجز من أتبع نفسه هواها وتمنى على الله الأماني. އަދި ނުކުޅެދުންތެރިޔަކީ، އޭނާގެ ހަވާ ނަފްސު އެދޭހާ ކަމެއް ކުރުމަށްފަހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތައް ބޮލާލާ ޖެހުމަށްފަހު، އެކަލާނގެ ނަހީ ކުރެއްވިހާ ކަމަކަށް އަރާ ގަތުމަށްފަހު، އެކަލާނގެ ޙަޟްރަތުން ރަނގަޅު އަޖުރެއް ލިބޭނެ ކަމަށް އުއްމީދު ކުރާ މީހާއޭ. والرب أدعو مخلصا أنت رجائي، أبغي إلهي جنة